꿈륵수도 몸이 싱그랑아 아저나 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 수저나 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 아저나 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 수저나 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 아저나 꿈백수도 몸이 싱랑아 너 발삐 걸러줘. 유니폼 핀디수 간다 백로이수 내 가나니께 걸러고이수 뚜미 끼워 에네게 고이수 도막 구리보나 빠이니께 때네 헐레 목 자하타하 에네게 후디나 타기보 뭐 꽝 우티야수 끼워 꽝 우티사 군우바이 끼바끼비 꼴레네기 어 호우와 피스팔레 토가 도카노 말릭전에 목 비랏 꽝 우탈레 너헐 뭐 헬카네 꽝 우티야수 스튜던 호이 빌라 이만 꽝 우티보 나빠이 너헐 아차 도카노 말릭전에 도막 끼부리 꼴레노 뭐 꼴우기 오 도카니 보히야세니기 에케테 꼴레 너헐 보히야수 내 가나니께 ताकु बुझी ना पाए सागे बुली भाभी कॉपी आसे ने की बुली खुदीसिलु आको उत्तर दिले न होय मय को कॉपी आसु देखा ना ने की भालरे बही आसु ताकु बुझी ना पाए सागे बुली भाभी काटा आसे ने की बुली खुदीसिलु आको उत्तर दिले की ओ भाईटी मु को काटा काटी देखिला मय भालरे बही आसु देखा ना ने की एने के कोइसे न होय ओ एने के कोइसिले ने की ओ तेंते मानु तो लप ओकरा ताई पुर आसिले सागे जानो पाए होबो पारे भाईटी तुमार स्कूल टाइम होल ए ब्लॉक बाद दिया आरो गपके कम उठिबो ना लागे दे হবো ঠিক আছে আজিৰ পৰা খং নকৰো আৰু মই তেন্তে আহো খোৱা অঁ হ'ব ঠিক আছে তুমি যোৱা অ মাকানাং মাকানাং অ হলে ৰংমুটকে দোকানৰ আলোক লা পতাকে অ আলে কৈ লা পায়েন মন ভাঙা আলে মাং আলোদক আলোদক অ নংনে পাট পুতি মামা লাঙাই আলোদ মি পাক পুক কম দেখাজি অ নিমগম দেখাই মাকানা ন নিমং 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 নিমগম ইলুকা নিমং নিমগম তুলুকা অডন বিয়ে প নিমগম নালু লাঙো মিত পাঁচ পকাম তুলুকা আমি নিমং নিমগম না ও আইয়ে বাবা নিমং নিমগম তুলকে পায় নাই ও লো রমু বম নাগুকা নিমক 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 আই মাকানাং অকম নরম পো পাগল নম পো লুমুল সুল গদান অ তাওয়া বাবু গম মিত পাঁচ কেরা গম নাম লুতল গকাং লুতল গকাং না লুল গালং মং সম পো গদান সাম লুতল গকাং বাবু অকম না লুল দাগাজি ও টিপক মালাম দাগানে ও টিপক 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 ছিল দোকান সে তানিয়া কোজিন সং গয়া তো মানু কাপিকা জি আই টিপক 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 ও দোকানে টিপক দক বিকাই ওকে মা টিপক দকম দো না ওকে কোনা কো টিপক দে টিপক আম নাম কোছিনে দু রাখ কোনা কো মা বাবু টিপক দকম না লুক দাগা না ওই কো বা নো পাগল দুনে নে নো বা পাগল দুনে টিপক আম নাম কোছিনে দু রন টিপক সিপো কোছিন গা মাং ও দোকান সে গুকাং কো ওকলক কে গুদহন ওকলক কে গুমা হন আবাং ও দোকান ও সে দম পিনটা নি গা দ বন বারো হাই মোক দোকান আছে আছে এরম পো মাগল গুদ বন তানি গুইছে হা কোসি নাই না তানি গুয়া মাছে লকমুলো বহি আছে নেকি অম গোয়া লকমুলো টিপক দুনে অম দা ও করম তাইয়া কোন বার ভাই সে অম পো মা লাইং অম গ কাকসু মত না হাই মো দোকান সং খুলিলা আই দু বলা মো ওয়ে কিন মানে বুললে কিন মানে কপি মুলা ইয়ন বার ভাই হ্যাঁ ও দোকান সব ছিল পাকে খুলি মারব